రోజు పొద్దున్నే నోస్ బ్లాక్ అవుతుంది, కంటిన్యూస్ గా తుమ్ములు వస్తున్నాయి, బ్రీతింగ్ ప్రాబ్లమ్ తో చాలా సఫర్ అయ్యేవాడు. తను ఏంటి డాక్టర్ కన్సల్ట్ అయితే సైనస్ సర్జరీ చేయించుకోవాలని రికమెండ్ చేశారు. సర్జరీ చేయించుకోకుండా వేరే ఆప్షన్ ఉంటుందేమో అని నన్ను కన్సల్ట్ అయ్యారు. సైనస్ ప్రాబ్లమ్ కి అలర్జిక్ టెండెన్సీ, క్రానిక్ ఇన్ఫ్లమేషన్, డస్ట్, పొల్యూషన్, ఏసీ ఎక్స్పోజర్, ఎన్విరాన్మెంటల్ సెన్సిటివిటీ ఇలా డిఫరెంట్ ట్రిగ్గర్స్ ఉండొచ్చు. సో సర్జరీ డిసైడ్ చేసే ముందు మీ కండిషన్ ని కంప్లీట్ గా ఎవాల్యుయేట్ చేయడం చాలా ఇంపార్టెంట్. హోమియోపతిలో మేము అదే చేస్తాం. సైనస్ సిమ్టమ్స్ ని టార్గెట్ చేయడంతో పాటు అలర్జిక్ టెండెన్సీ, ఇండివిజువల్ సిమ్టమ్ ప్యాటర్న్, కాన్స్టిట్యూషన్, లైఫ్ స్టైల్ అండ్ ఎన్విరాన్మెంటల్ సెన్సిటివిటీని కన్సిడర్ చేసి హోలిస్టిక్ అప్రోచ్ తో మీ కండిషన్ ఎవాల్యుయేట్ చేస్తాం. దాన్ని బట్టి పర్సనలైజ్డ్ ట్రీట్మెంట్ ని అప్రోచ్ ని సజెస్ట్ చేస్తాం. కొంతమందికి సర్జరీ నెసెసరీ అవ్వచ్చు, అయితే ముందే డెసిషన్ కి వచ్చే ముందే ఆల్టర్నేటివ్ అప్రోచెస్ కూడా కన్సిడర్ చేయడం మంచిది. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీలో సైనస్ ప్రాబ్లంతో సఫర్ అయ్యే వాళ్ళకి ఈ వీడియోని తప్పకుండా షేర్ చేయండి. మీ ప్రాబ్లంకి హోమియోపతి ఎలా హెల్ప్ అవుతుందో తెలుసుకోవాలంటే మా ఛానల్ ఫాలో అవ్వండి.